ลดลง ลดลง แล่งเดิ็กก็แล่งเย็น วันนี้เมื่อเจ๊านี่ก็ 11 องศา ตี้ดอยหล่อนี่นะ ตางเจียงฮายปู้นนี่ 8 องศา 9 องศา เลขตั๋วเดียว ถ้าตางยอดดอยนี่ก็ติดลบอะ อุณหภูมิติดลบ ตางวัดจันทร์กัลยาณิวัฒนาปู้นก็ 3 องศา 4 องศาเนาะ 3-4 วันมาเนี่ย อากาศเย็น ศรัทธาญาติโยม ก็อย่างใดนั้นก็หื้อฮักษาสุขภาพ ท่านผู้ฟังญาติโยมตังหลาย ก๋านตี้จะมีความสุขได้แต๊จริง บ่ใจ้อยู่ตี้เฮาปรารถนาแล้ว เฮาจะสมปรารถนาทุกอย่าง อย่างอั้นก็บ่ใจ้ ก๋านตี้เฮาจะมีความสุขได้อย่างแต๊จริง อยู่ตี้ว่าเฮาทำอย่างใด จะฮู้จักว่าสมควรแก่ปรารถนาของเฮาแล้ว ทำหื้ออยู่ได้เป๋นสุข ทำจิตใจ๋ของเฮาหื้อเป๋นสุขได้ อันนั้นก็จะเยียะหื้อเฮาได้ความสุขตี้แต๊จริง ความสุขตี้แต๊ บ่ใจ้อยู่ตี้ก๋านสนองความปรารถนา จ๋นบ่มีตี้จบตี้เสี้ยง แถมอย่างนึ่งตี้ง่ายๆ ก็คือ หื้อมีความปรารถนาตี้ชอบธรรม เอาธรรมะมาเป๋นเครื่องวัด มาเป๋นเครื่องจ๋ำกัดความปรารถนา คือว่ามนุษย์เฮาผาถนาปรารถนาสิ่งใหม่มาเรื่อยๆ อะ อันนี้ว่าดี มีอันใหม่เข้ามา ก็ว่าอันนี้เก่าไปเหีย อันนี้ถ้าเฮาฮู้จักปฏิบัติหื้อถูกต้อง สิ่งใหม่บางทีเฮาก็อาจจะบ่มีความหมายสำหรับเฮาก็ได้ ยกตั๋วอย่างง่ายๆ ท่านผู้ฟังญาติโยมตังหลาย ร่างก๋ายของเฮา เฮาบ่สามารถจะหื้อเป๋นร่างก๋ายตี้ใหม่ได้ตลอด ถึงแม้เฮาจะอาบน้ำนุ่งผ้าใหม่แล้วอย่างใดก็ต๋าม เมื่อวันเวลาล่วงผ่านไป มันก็เป๋นไปต๋ามธรรมชาติ ต๋อนแรกก็จะต้องเจริญเติบโตใหญ่ขึ้นมา ออกจากต๊องแม่มา เซาะว่าหากิ๋นเลี้ยงปากเลี้ยงต๊อง สู่วัยหนุ่มสาว ต่อจากนั้นก็เข้าสู่วัยชรา ความชราก็มาเบียดเบียนครอบงำร่างก๋ายของเฮาก็เสื่อมโทรมลงไป ทีนี้ถ้าเฮาปรับใจ๋บ่ได้ เฮาต้องก๋านแต่ความใหม่ความหนุ่ม ก็เกิดอาก๋านขัดแย้งกับความปรารถนาของเฮา เพราะคนเฮาบ่อาจจะได้ใหม่ไปเรื่อยๆ แต่จะต้องปะกับของเก่าไปตวย สิ่งตี้จ๋ำเป๋นตี้จะต้องเก่า แล้วสิ่งใหม่ก็ ตี้มีอยู่ก็จะก๋ายเป๋นของเก่าไป ปี๋ใหม่ปี๋เก่าอย่างตี้เฮาตังหลายจะเกียมกั๋นเนี่ย วันพูกวันฮือนี่อะ ตี้จริงเรื่องวันมันก็เป๋นสมมุติบัญญัติขึ้นมาเนาะ ทำหื้อคนเฮามันตื่นตั๋วกั๋นขึ้นมาหน้อย แต่เฮาก็เป๋นคนใหม่ตึงวันอี้นะ หลับต๋า นอนหลับผ่านไป แต่ว่าวันนี้ก็สวัสดีวันใหม่ เนี่ย เฮาก็ใหม่ตึงวันเนี่ย ถ้าเฮาปรับเปลี่ยนความคิดตั๋วนี้ได้นะ สิ่งใหม่ก็จะก๋ายเป๋นสิ่งเก่า ปี๋ใหม่ก็จะเป๋นปี๋เก่าไปเนาะ เมื่อวันเวลาล่วงเลยไปอะ อย่างเฮาอู้เถิงว่าเมื่อต้นปี๋ 63 อะ โอ้ ผ่านมาเกือบ 300 กว่าวันเนาะ ทุกสิ่งก็เก่าไปแหมเมาะ นอกจากนั้นก็มีสิ่งเก่าตี้เฮาจะต้องไปเกี่ยวข้อง เพราะเฮาจะต้องอยู่บนโลกนี้อยู่ โลกนี้นี่เป๋นเรื่องของสังขาร สังขารนั่นก็เป๋นหลักธรรมดาว่า เป๋นไปต๋ามกฎของไตรลักษณ์ มีความบ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา ต้องเปลี่ยนแปลง มีความเกิดขึ้น ตั้งอยู่ ดับไป ใหม่แล้วก็ก๋ายเป๋นเก่า เมื่อเฮาจ๋ำเป๋นต้องประสบกับสิ่งตี้เก่า เฮาจะเยียะอย่างใด ความเก่าความใหม่ตี้แต๊มันอยู่ตี้ไหน เสื้อผ้าเฮาว่าซื้อมาใหม่ๆ ใส่ไปวันสองวัน เฮาก็ว่าเสื้อผ้าตี้เฮาซื้อมานั้นเป๋นของเก่า เนี่ย ความเก่านี่อยู่ตี้สภาวะต๋ามธรรมชาติของสังขาร ก็ได้อย่างนึ่ง แต่ความเก่าความใหม่ตี้มีผลต่อใจ๋ของเฮานี่ บ่ได้อยู่ตี้ไหนนะ อยู่ตี้ใจ๋ของเฮาเนี่ย ศรัทธาญาติโยม เอาง่ายๆ อย่างคนซื้อรถมาใหม่เนาะ ขี่ไปปี๋สองปี๋ เป๋นรถเก่า เอาไปขายเป๋นรถมือสอง แล้วคนตี้ซื้อต่อเฮานั้น เปิ้นก็ว่ารถใหม่ของเปิ้น เปิ้นเปลี่ยนรถใหม่ ก็ไปซื้อรถมือสองต่อมือเฮา เปิ้นก็ได้รถใหม่ของเปิ้นไปอะ เนาะ อันใหม่อันเก่ามันก็อยู่ตี้ความฮู้สึกเหมือนกั๋นนะ เนาะ ถ้าเฮามีความฮู้สึกหดหู่เนาะ ใจ๋คอบ่ดี จิตใจ๋เศร้าสร้อยเหงา หงอยเหงา อันนี้ก็เป๋นลักษณะของจิตตี้เก่า ถ้าเป๋นจิตตี้สดชื่นเบิกบานผ่องใส อันนี้ก็เป๋นจิตตี้ใหม่อะ มันเก่าใหม่ เก่าใหม่มันมีในตั๋วเฮาเนี่ย ศรัทธาญาติโยม เพราะว่าจิตเปิ้นต่อเนื่องกั๋น สันตติต่อเนื่อง จิตนี่เป๋นดวง เป๋นดวง มีเก่ามีใหม่ มันอยู่ตี้ความฮู้สึก ถ้าเฮาฮู้หลักอย่างอี้แล้ว ญาติโยม บ่ว่าปี๋เก่าปี๋ใหม่ มันก็บ่สำคัญอะหยังกับเฮาเต้าใดอะนะ เข้าดาวน์อะ เฮาก็บ่เกี่ยวหยังอะ เฮาก็อยู่ของเฮาไปอย่างเอี้ยอี้นะ ยิ่งบ่าเดี่ยวนี้เปิ้นบ่หื้อออกไปไหนนัก โอ้ อาตมาว่าสื่อตี้เข้าเถิงประชาชนนี่คงจะมีวิทยุเนี่ยนี่ เป๋นตี้กล่อมเกลาจิตใจ๋ เป๋นก๋ำลังใจ๋หื้อกับศรัทธาญาติโยมได้ดีตี้สุดอะ โดยเฉพาะคนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยนี่ เฮาจะมาเล่นสื่อใหม่ไปตางเฟซตางไลน์ เฮาก็บ่จ้างแต๊ แต๊ บางทีไปเสพข้อมูลเกิน มันก็จะทำหื้อเฮากังวลเหมือนกั๋นนะ ญาติโยมตังหลาย นี่ แม้แต่ก๋านตี้เฮากำหนดกั๋นว่า หื้อมีปี๋ใหม่เนี่ย ทั้งๆ ตี้วันเดือนปี๋ มันก็หมุนเวียนกั๋นอยู่ธรรมดาอย่างเอี้ย เนาะ มันก็เป๋นอุบายอย่างนึ่งของจาวโลก ตี้จะก๋ำหนดวันว่าปี๋ใหม่แล้วก็กระตุ้นใจ๋หื้อเบิกบานร่าเริงเอี้ย เนาะ ท่านผู้ฟัง เมื่อเฮาผ่อลึกลงไป เฮาก็จะหันว่า ตี้จาวโลกเปิ้นมีความเบิกบานสดชื่นกั๋น เป๋นด้วยอะหยัง ก็เป๋นด้วยใจ๋ของเขาน่ะ บ่ใจ้เพราะวันเก่าวันใหม่อะหยังอะเนาะ ญาติโยม จิตใจ๋ใหม่สดใส ก็เพราะว่ามีธรรมะกำจู มีธรรมะประคับประคองอยู่ตังใน อย่างเฮาเอากึ๊ดเถิงปีติอะ เวลาเฮาทำบุญ เฮากิ๋นตาน เฮาใส่บาตรทำบุญ เฮาเกิดปีติเนี่ย จิตใจ๋ของเฮาสดชื่นอยู่ตลอดเวลา ก็คือมันใหม่อยู่ตลอดเวลา เนาะ แต่ถ้าเฮาหดหู่ กึ๊ดเถิงบ่าใดใจ๋เศร้าหดหู่ มันก็เก่าอยู่หั้นน่ะ เนาะ ความใหม่นี่ ตี้เป๋นของประณีตนี่ก็คือเวลาขึ้นปี๋ใหม่ แหมบ่กี่วันไปตังหน้าเนี่ย เป๋นวันตี้เฮากำหนดกั๋นว่าเป๋นสิริมงคล เอเนาะ ส่งความสุขหื้อกั๋น ส่งดอกไม้หื้อกั๋น ส่ง สคส ของขวัญเนี่ย คนก็มาแสดงความฮักความปรารถนาดีต่อกั๋น มีมิตรไมตรี มีจิตมิตรภาพ อี้เนาะ อย่างป้อแม่ก็แสดงความเมตต๋าต่อลูก คนตังหลายก็มาแสดงความเคารพนับถือกั๋น ส่งความสุขหื้อกั๋นในวันปี๋ใหม่เนาะ แต่ก่อนนี่จะมีบัตรเนาะ ส่งบัตรอวยพร สคส บ่าเดี่ยวนี้ง่ายนี่ ส่งตางโทรศัพท์ ถ่ายมาบ มามาบ แต่ก่อนนี่ต้องแป๋ง สคส เขียนเอาอย่า ส่งจดหมายไป เขียนหาใผ ส่งไปรษณีย์นะ แสดงความปรารถนาดี ส่งความสุข คนตี้ได้ฮับก็มีความสุข เกิดขึ้นจากไมตรีจิต ความปรารถนาดีของผู้อื่น ตึงหมดตึงมวลนี่ ศรัทธาญาติโยมท่านผู้ฟังตังหลาย แสดงว่าความใหม่ตี้มีผลต่อจิตใจ๋ของเฮา ก็เป๋นเรื่องของธรรมะนั่นเนาะ ตึงบ่หนีธรรมะไปไหนนะเนาะ ความฮัก ความเมตต๋า ความปรารถนาดีต่อกั๋น มิตรไมตรี อันนี้ก็เป๋นธรรมะอย่างนึ่ง ธรรมะเยียะหื้อใจ๋ของเฮาสดชื่นเบิกบาน แล้วความใหม่ก็เกิดขึ้นเนาะ คนตี้เปิ้นฮู้เปิ้นเข้าใจ๋อย่างอี้ ก็บ่ต้องไปรอวันเวลา ตี้เป๋นเรื่องสมมุติตางโลกมาจ้วยหื้อเกิดความใหม่ แต่เฮาสามารถเอาธรรมะมาใจ๊ แป๋งใจ๋ของเฮานี่หื้อใหม่อยู่เสมอ บ่ว่าเมื่อวันเมื่อคืนเนาะ แน่ เอาธรรมะมาฟอกจิตฟอกใจ๋ของเฮาหื้อใหม่อยู่เสมอ สดชื่นอยู่ตลอดเวลา นี่ เมื่อป้อแม่ศรัทธาญาติโยมตังหลายฮู้หลักอย่างอี้แล้ว เฮาก็มาปฏิบัติธรรมกั๋น ปฏิบัติธรรมโดยก๋านใจ๊เมตต๋า ความปรารถนาดี ความฮัก ศรัทธา ความเจื้อ ความเลื่อมใส อย่างต้านพระครูประภัสเปิ้นอู้ไปตะกี้เนี่ย ศรัทธาเนี่ย ศรัทธานี่ โอ้ บ่ใจ้บ่ฮ้ายบ่ดีนะ แฮงศรัทธานี่ อันเปิ้นจะเอาไปไว้ตังหน้า เทียบกับก๋ำลัง เอาศรัทธาไว้ตังหน้าเนี่ย อย่างศรัทธา วิริยะ สติ สมาธิ ปัญญาเนี่ย พละห้าเนี่ยเนาะ โอ้ นี่ ธรรมตังหลายตี้เกิดขึ้นในใจ๋เมื่อใด ก็มีความสดชื่นเบิกบาน แล้วก็จะมีความใหม่อยู่ตลอด ใหม่อย่างใดอ่ะ ศรัทธาญาติโยม ใหม่แต๊คือธรรมนะ ตี้ป๊นเก่า ป๊นอันเก่าไปนะ ธรรมะนี่เป๋นอมตะ ใหม่ตลอด ธรรมะตี้ว่าใหม่อยู่ตลอดนั่น ตี้จริงแล้ว บ่ได้ขึ้นต่อกาละเวลานะ ความจริงนั้นธรรมะบ่มีเก่าบ่มีใหม่ เป๋นของตี้คงอยู่ได้ตลอดเวลาเนาะ มีพุทธภาษิตบทนึ่งว่า ชีรันติเว ราชะรัฏฐา สุจิตตา ราชรถตี้ตกแต่งประดับประดาอย่างดี ก็มีวันตี้จะคร่ำคร่า ศรัทธาญาติโยมต้านตังหลายเนาะ และทีนี้ก็มีธรรมะของสัตบุรุษตังหลาย บ่แก่ชราเลยนะ สะตัญจะ ธัมโม นะ ชะรัง อุเปติ ธรรมะของสัตบุรุษตังหลาย บ่แก่ชราเลย ธรรมะคือหลักความจริง ความจริงเป๋นสิ่งตี้คงตี้ เป๋นสิ่งตี้บ่ต๋าย บ่ฮู้จักเก่า แล้วเมื่อบ่เก่า ก็บ่ใหม่ตวย เป๋นความจริงอยู่อย่างอั้น ความดีงามก็อย่างเดียวกั๋น ป้อแม่ศรัทธาญาติโยมตี้เฮาประพฤติปฏิบัติ ความดีงามตี้เฮาประพฤติเมื่อใด ก็เป๋นความดีงามเมื่ออั้น ฉะนั้นธรรมะเป๋นสิ่งตี้บ่เก่าบ่ใหม่เนาะ เป๋นความจริงตี้ดำรงอยู่ตลอดไป เฮาตังหลายตี้ต้องก๋านหื้อตั๋วเก่าป๊นจากก๋านครอบงำของก๋าลเวลา ตี้ว่าจะเก่าจะใหม่นั้น ก็นำเอาธรรมะเข้ามาไว้ในใจ๋ตั๋วเก่า ประพฤติปฏิบัติต๋ามธรรมะ ก็จะบ่มีความใหม่ความเก่า แต่จะก๋ายเป๋นอมตะ ก๋ายเป๋นว่าบ่ต๋าย เนี่ย ชีวิตของเฮาก็บ่ต๋ายไปจากคุณงามความดี ศรัทธาญาติโยมต้านสาธุชนตังหลาย ฉะนั้นญาติโยมพุทธศาสนิกชนทุกท่านทุกคน เฮาก็สามารถเอาประโยชน์จากเรื่องความเก่าความใหม่ของก๋าลเวลา ในแง่ตี้ว่าทำตั๋วของเฮาหื้อเป๋นคนใหม่อยู่ตลอดเวลา โดยก๋านตี้มีจิตใจ๋ตี้สะอาดบริสุทธิ์ผ่องใสเบิกบาน ทำชีวิตของตั๋วเก่าเฮาเป๋นอมตะ อี้เนาะ ศรัทธาญาติโยมต้านตังหลาย นะ เป๋นชีวิตตี้บ่ต๋ายไปจากคุณงามความดี นะ แล้วก็คุณของพระธรรมเนี่ย ศรัทธาญาติโยมตังหลาย คุณของพระธรรมตี้เปิ้นกล่าวไว้ว่า อากาลิโก แปลว่าบ่จ๋ำกัดก๋าลน่ะ บ่ว่าจะประพฤติเวลาใดก็ต๋าม ก็เกิดผลเวลานั้นเลยนะ เมตตาธรรม ความฮักความปรารถนาดี เฮานำมาใส่ไว้ในใจ๋เฮาเวลาใด เวลานั้นใจ๋เฮาก็สดชื่นเบิกบาน เป๋นใจ๋ตี้ดีตี้งดงาม ศรัทธา เฮาปลูกฝังขึ้นในใจ๋เฮาเมื่อใด นึกเถิงพระพุทธ พระธรรม พระสงฆ์ รัตนตรัย นึกเถิงบุญกุศลขึ้นมาเวลาใด จิตใจ๋ของเฮาก็ผ่องใสมีพลังขึ้นมาเวลานั้น สติเกิดขึ้นในใจ๋เวลาใด ใจ๋ของเฮาก็มีหลัก สามารถตี้จะหยุดจากความชั่ว ความฮ้าย ความบ่ดีตังหลาย แล้วก็ไปเอาสิ่งตี้ดีงามขึ้นมา มาประพฤติปฏิบัติ ก็ดีตั๊ดหั้นเลย ดีในเวลานั้นเลยเนาะ ปัญญาเกิดขึ้นในใจ๋เวลาใด เวลานั้นใจ๋ของเฮาก็สว่าง ฮู้เข้าใจ๋ทันทีเนาะ ในสิ่งตังหลายตังหมดตังมวล ฮู้เป๋นไปต๋ามความเป๋นจริง ฮู้ทิศฮู้ตางตี้เฮาจะเดินตางนะ ฉะนั้นธรรมะก็เลยเป๋นอากาลิโก แปลว่าบ่ขึ้นต่อกาละเวลา ไม่จ๋ำกัดกาล อย่างตี้เฮาท่องกั๋นนะ ธรรมะก็เป๋นอมตะ อันนี้คือหลักตี้จะเยียะหื้อเฮาตังหลายได้ประโยชน์จากเรื่องปี๋เก่าปี๋ใหม่เนาะ ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย อันนี้เฮาก็มาฟังเรื่องราวเกี่ยวกับปี๋เก่าปี๋ใหม่เนี่ยจะใด เฮาตังหลายจะบ่หื้อประมาทเลินเล่อลาสา วันนี้วันตี้ 23 อาทิตย์หน้านี่ก็เป๋นวันส่งท้ายปี๋เก่า เหลือเวลาแถม 1 สัปดาห์เนาะ แถมสัปดาห์เดียวก็ 7-8 วันก็จะเป๋นวันขึ้นปี๋ใหม่ ศักราชใหม่ เปิ้นจะมีกิจกรรมอะหยังเนาะ หลายปี๋มานี่ เปิ้นมีก๋านสวดมนต์ข้ามปี๋ ตางจาวบ้านเขาก็เคาน์ดาวน์กั๋นเองกั๋นเนาะ โรคโควิดมานี่ ได้หยุดหมดเนาะ โอ้ เคาน์ดาวน์ก่ำหื้อมีอะ สวดมนต์ข้ามปี๋กะ เฮามีวิทยุอีกก็ดีไปอย่างนะ อาตมาจะจวนญาติโยมเขา ถ้าว่าบ่มีโปรแกรมอะหยังนี่นะ เปลี่ยนกั๋นจัดรายก๋านโต้รุ่งนะ เนาะ เอา ต๋นใดไหว ก็เอาต๋นนั้นฮับ 2 ทุ่มเถิง 3 ทุ่ม ต๋นนี้ฮับ 3 ทุ่มเถิง 4 ทุ่ม แหมต๋นนึ่ง 4 ทุ่มเถิง 5 ทุ่ม นี่นะเนาะ ต๋นนี้ฮับ 5 ทุ่มเถิงเตี้ยงคืน แหมต๋นนี้ฮับตี๋ 1 เถิงตี๋ 2 อีกอะ เอาวิทยุนี่ ถ้าจะดีเหมือนกั๋นนะเนาะ ผ่อไปก่อนนะ กึ๊ดใจ๋ไว้บ่ดาย ถ้ามีหยังเปลี่ยนแปลงก็จะมาอู้จ๋ากั๋นก่อน ครูบาอาจ๋ารย์ คนถ้าจะฟังนักเหมือนกั๋นเน่อ เพราะว่าเปิ้นบ่หื้อออกไปไหนอะ ถ้าว่าหมู่ตังโลก หมู่วัยรุ่นวัยหนุ่มเขาก็ไปกิ๋นไปเล่นกั๋นเนาะ แอ่วกั๋น เขาดาวน์คือไป เขาหมดเลยกะ เขาดาวน์อะ จ๋นบ่หันเดือนหันดาว บ่หันเดือนหันดาว จ๋นบ่เขาบ่หมด สตางค์หมด เขาหมด ปิ๊กบ้านบ่ถูก เนี่ย เขาดาวน์ เขาดาวน์นี่นะ ก้าเริ่มต้นก็ลุละ นับถอยหลัง เก้า แปด เจ็ด หก ห้า สี่ สาม สอง นึ่ง นี่เนาะ ขึ้นปี๋ใหม่แล้ว จาติตี้จะจิพุก็จิ จาติตี้จะกิ๋นจะเล่นก็กิ๋นเล่นกั๋น พ่องก็เต้นก็รำ เอา ไชโย ไชโย ปี๋ใหม่ พ่องก็ถอกเหล้าใส่ปากบ๊อก เนาะ ปี๋ใหม่ ก้าเริ่มต้นก็ปอกิ๋นนะเนาะ 1 มกรา 64 มันก็ลุสุดปี๋อะกะ เริ่มต้นยังบ่ทำดีๆ เริ่มต้นยังบ่ทำความดี เออ เฮาไปไหนแล้วเนาะ ปี๋นี้ เฮาจะทำกับข้าวกับป๋ากิ๋นตวยป้อตวยแม่ ตลอดเวลาปี๋ก่อนๆ ตี้ผ่านมานี่ หื้อป้อหื้อแม่ได้ตุ๊กอกตุ๊กใจ๋ เอี่ยว บ่ปิ๊กบ้านปิ๊กจอง ปิ๊กปอแจ้ง ละต๋ำราก็ได้ของแถมมาตวย เนี่ย หัวแตกพ่อง มีอุบัติเหตุ เถิงขั้นจะต้องสูญเสียอวัยวะ เสียทรัพย์สิน อะหยังต่างๆ ไปอีกก็มี ปี๋นี้เฮามาปรับปรุงตั๋วเอง เออ หื้อป้อหื้อแม่ได้หลับอิ่มหลับเต๋มอีกก็ได้ลอ กึ๊ดอย่างอี้ก็ดีลู เนี่ย เปิ้นฮ้องว่ากึ๊ดดีอะ แต่มันบ่ได้ มันบ่ม่วนหื้อเขานี่กา เนาะ เออ ตั้งแต่เตี้ยงคืนไป ถ้าใจ๊ต๋ามสากล เขาก็ใจ๊กำว่าเตี้ยงคืนนั้นน่ะ เป๋นต้นไป 00:00 เนี่ย ถ้าเป๋นนาฬิกา นับเป๋นนึ่ง นับเป๋นนึ่ง ขึ้นวันขึ้นต้นปี๋ใหม่ อันนี้ก็เป๋นไปต๋ามตังสากล ตังโลกนิยมชมชอบกั๋นเนาะ คือความก๋ำหนดของคนตังหลายนะ เปิ้นก๋ำหนดอย่างอั้น แต่ความจริงแล้ว อย่างตี้ว่ามาแต่กี้อะ บ่มีอะหยังเก๊า บ่มีอะหยังใหม่นะ ก็คงวนเวียนกั๋นไปอย่างเอี้ย กะเดี่ยวก็ค่ำเอี้ย 3 4 5 โมงแลง กะเดี่ยวก็ค่ำลับ วันพูกก็แจ้ง ตะวันตกดินไปก็มืด วันพูกมาก็สวัสดีปี๋ใหม่กั๋นแถมเนาะ อรุณสวัสดิ์กั๋นแถมอี้นะ เนาะ เออ แต่ว่าก็เป๋นวันเก่าของวันนี้ วันนี้ก็จะเป๋นวันเก่าของวันพูกเอี้ย เปิ้นก๋ำหนดขึ้นมาวันใหม่ก็ หื้อเฮาได้ฮู้ว่า วันนี้วันนั้น วันพูกวันฮือ ตะวาวันซืน อี่บ่ดายหรอก เปลี่ยนกั๋นไปอย่างเงี้ย บ่มีวันจบวันเสี้ยง มีมาตั้งแต่เฮาบ่เกิดแล้ว มีมาตั้งแต่โลกนี้ บ่ฮู้ว่าเมื่อใดเนาะ ศรัทธาญาติโยมต้านตังหลาย อาตมานี่ก็อู้กับญาติโยมนี่ก็ ตี้บอกต้นรายก๋าน บอกวันเวลานี่ ว่าวันนี้วันตี้หยัง พ.ศ. หยัง ก็เปื้อจะเป๋นอนุสรณ์ต่อไปแหม 20-30 ปี๋อะเนาะ เฮาไปฮู้จาใด ถ้าบันทึกไว้เฮาก็อย่า เออ มันเป๋นอี้ วันเวลามัน สิ่งอันใดมันเกิดขึ้นอย่างใดเนี่ยเนาะ แต่โดยตี้ในตางพระพุทธศาสนา พระพุทธเจ้าพระองค์ทรงก๋ำหนดนั้น เปิ้นหื้อก๋ำหนดด้วยอวิชชา คือความบ่ฮู้วันเดือนปี๋ เปลี่ยนไปอย่างใดก็ต๋าม เพราะเฮาบ่ฮู้ แต่เมื่อเฮาฮู้วิชชาหรือว่าปัญญาเกิดขึ้น เมื่อนั้นก็หมดเสี้ยงความตุ๊กข์ อันนี้พระองค์เปิ้นได้ประทานไว้อย่างอี้ ฉะนั้นญาติโยมต้านตังหลาย จะเป๋นวันขึ้นปี๋ใหม่ เดือนใหม่ ปี๋เก่า เดือนเก่า เฮาก็ถือว่าเป๋นเรื่องธรรมดา เป๋นของประจ๋ำโลก แต่เมื่อเปิ้นก๋ำหนดมาอย่างอี้ ก็จะขอเตือนจิตเตือนใจ๋ต้านตังหลาย หื้อทำแต่ความดีเนาะ ศรัทธาญาติโยม อย่างคนเฮาปะกั๋น เฮาก็ว่าสวัสดี ตื่นตั๋วกั๋น เอาป้ายมาแขวน สวัสดีปี๋ใหม่นะ ปะกั๋นก็สวัสดีนะ เจริญปอนศรัทธาญาติโยมตังหลาย สวัสดี อี้เนาะ อู้กั๋น ศรัทธาญาติโยม แล้วก็เจื้อว่าญาติโยมหลายคนคงจะจ๋ำได้อะ ตะเจ๊าก็สวัสดี ก่อนเข้ารายก๋านตะกี้ก็สวัสดีอะ เนาะ แต่คงจะมีแหมหลายคนจ๋ำบ่ได้ ต้านพระครูสวัสดีไปเมื่อใดเนาะ เพราะบางทีบ่ได้สนใจ๋ฟัง บ่ได้สนใจ๋ตี้จะจ๋ำนี่นะ อาตมาภาพก็เอาข้อตอบ กำตอบมาอู้มาจ๋าหื้อศรัทธาญาติโยมต้านสาธุชนตังหลายได้ฟังเนาะ หื้อเฮามาพิจารณาสังเกต เวลาวันเดือนปี๋ผ่านไป กำว่าสวัสดี สวัสดีเนี่ย สวัสดีนี่มาจากบาลีเหมือนกั๋นนะ บาลีนี่เปิ้นว่า โสตถิ โสตถิ นี่เหรอ ถ้ากำเมืองก็สัสดี นี่เนาะ ขอความสุขสัสดี ถ้าเป๋นบาลีว่า โสตถิ สัทธาโสตถิ ภวันตุเต เนี่ย ขอความสุขสวัสดีจงมีแก่ศรัทธาตังหลาย เนี่ย โสตถิ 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 นี่นะ ถ้าคุณมหาเปรียญ อย่างต้านพระครูประภัสเปิ้นฟังอยู่กำหู ก็ว่าคุณมหาตังหลาย ถ้าคุณมหาเปิ้นจะมาแจกแจง เปิ้นก็ว่า กำว่าสวัสดี หรือว่าโสตถิ โสตถิเนี่ย มาจากศัพท์เดิม ศัพท์เดิมมาจากว่าหยัง มาจากสุอัตถิ สุแปลว่าดีงาม อัตถิแปลว่ามี เนี่ย ถ้าคุณมหาบาลีเปิ้นพลึกเอา อุเป๋น อุตี้สุนี่เป๋นโอ เนาะ ก็เป๋นกำว่า โสตถิ โสตถิ แปลว่า หื้อมีดีเน่อ หื้อมีงามมีดีเน่อ อย่างเนาะ เนาะ เป๋นของงาม เนาะ อัตถิ แปลว่า มี สุ แป๋ว่าดี งาม ง่าย อี้เนาะ ถ้าเฮาเอามาแป๋กั๋นง่ายๆ ก็แป๋ว่าดีงาม อี้กะ ขอหื้อมีความดีงาม เนี่ย โสตถิ แป๋ว่าดีงาม ก็คือสวัสดีนี่นะ หื้อมีดีมีงาม คนตี้จะมีดีมีงามได้นั้น งามอย่างใดอะ ศรัทธาญาติโยมว่า หน้านอกบอกความงาม หน้าในบอกความดี หน้าที่บอกความสามารถ เนี่ย อันนี้เป๋นหลักไว้ก่อน บางทีก็สวยแต่รูปเนาะ มันบ่มีแนวตี้จะหื้อเฮาได้ยึดปฏิบัติ อันนี้ญาติโยมตังหลาย แนวปฏิบัติตี้จะหื้อเถิงความสวัสดี หื้อเถิงความดีงามนั้นเป๋นอย่างใด ในตางพุทธศาสนาเปิ้นว่า นอกจากปัญญา ในพระพุทธเจ้านี่เปิ้นปัญญาเป๋นเครื่องตรัสรู้ลูกนะ ปัญญาเป๋นเครื่องตรัสรู้ คือพิจารณาต๋ามความเป๋นจริง พิจารณาหันรูป เวทนา สัญญา สังขาร วิญญาณ หมู่เนี้ย ต๋ามความเป๋นจริง บ่ได้หันต๋ามโลก แล้วบ่ได้หันต๋ามความโลภ บ่ได้หันต๋ามความโกรธความหลง นอกจากความเปียรแล้ว เปียรหยัง เปียรละบาป แล้วก็บำเพ็ญบุญนี่กะ อันนี้เป๋นความดีงามอะ เปียรตี้จะทำความดีความชอบ สำรวมอินทรีย์ สำรวมก๋ายวาจาใจ๋ อินทรีย์ก็คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อายตนะหมู่นี้เป๋นเรื่องตี้เฮาจะต้องสำรวม เปิ้นฮ้องว่าสำรวมอินทรีย์นะ นอกจากก๋านสละสิ่งตี้เป๋นข้าศึกตังหลายแล้ว สละข้าศึกก็คือความโลภ ความโกรธ ความหลง สละสิ่งตี้เป๋นข้าศึกแก่ก๋านประพฤติดีประพฤติชอบ สละสิ่งตี้เป๋นข้าศึกต่อก๋านฮู้ดีฮู้ชอบ ประพฤติดีประพฤติชอบ เนี่ย นอกจากสิ่งหมู่นี้แล้ว เปิ้นก็ยังหื้อเฮาบ่ได้พิจารณาหันอย่างอื่น เป๋นความสวัสดีของสัตว์ตังหลาย เฮาบ่พิจารณาอย่างอื่นนอกจากปัญญาอันเป๋นเครื่องตรัสรู้ แล้วก็ความเปียร แล้วก็ก๋านสำรวมอินทรีย์ แล้วก๋านสละนั้นก็คือสละกิเลสตัณหา อันเป๋นความสวัสดีของสัตว์ตังหลาย ก็หมายถึงว่าหมู่เฮาตังหลายต้องหาตาง ต้องประพฤติตางตี้เป๋นเครื่องหื้อเกิดความสวัสดี เครื่องตี้จะหื้อเกิดความสวัสดีของเฮานั้นคืออะหยัง ก็คือปัญญาเนี่ย ปัญญาเป๋นเครื่องฮอบฮู้ ความเปียรตี้จะประกอบธุรกิจก๋านงาน ตี้จะหื้อได้บุญได้กุศล หื้อเกิดมาแก่ต๋น ก๋านสำรวมอินทรีย์คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮาก็หื้อสำรวมระวัง เก๋งว่าจะไปทำผิดพลาด ทำหื้อเกิดความเสียหาย ก๋านปฏิบัติต๋ามธรรม ปฏิบัติต๋ามความดี แล้วเพียรตี้จะสละกิเลสทุกอย่าง ตี้จะทำหื้อเกิดความเศร้าหมอง บ่ว่าจะเป๋นราคะ โทสะ โมหะ บ่ว่าจะเป๋นมานะ ทิฏฐิ อิจฉา ริษยา สิ่งตี้มีอยู่ในตั๋วเฮาเนี่ย เฮาต้องสละ เฮาเถิงจะดีงามนะ เฮาเถิงจะมีความดี เฮาเถิงจะมีความงาม แล้วเฮาจะเถิงความสวัสดี อย่างตี้เฮาจะสวัสดีกั๋น แหมบ่กี่วันไปตังหน้าเนี่ย สวัสดีปี๋ใหม่เน่อ หื้อมีความดีความงามเน่อ เนาะ ฉะนั้นญาติโยมขอหื้อท่านผู้ฟังตังหลายทุกคน ทำความเข้าใจ๋ในเบื้องต้นก่อนว่า ตี้เฮาจะสวัสดีปี๋ใหม่กั๋นเนี่ย เฮาจะต้องมีหลักกำสอนในตางพระพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้า เป๋นแนวตางในก๋านเดิน ในก๋านปฏิบัติ และเฮาจะไปบอกหื้อคนอื่นทำความสวัสดี หรือว่าเฮาจะไปปั๋นปอนหื้อคนอื่น หรือว่าไปอวยปอน ปั๋นโจคปั๋นใจ๋ ไปสวัสดี มันก็จะทำได้ง่ายขึ้น ถ้าเขาถามว่า สวัสดีหมายความว่าอย่างใด เฮาก็ตอบไปเลยว่า ต้องมีปัญญา ต้องมีความเปียร ต้องมีก๋านสำรวมระวัง สละความชั่ว เถิงจะเข้าเถิงความสวัสดี ข้อนี้ญาติโยมตังหลาย เจื้อว่าจะเป๋นประโยชน์แก่ญาติโยมท่านผู้ฟัง เพราะประก๋านแรก เฮาจะต้องทำตั๋วของเฮา ตั๋วของเฮาเองเนี่ย หื้อเถิงความสวัสดีเหียก่อน แต่เมื่อญาติโยมเกยปฏิบัติ เกยทำกั๋นมา เกยสวัสดีปี๋ใหม่ เกยปั๋นโจคปั๋นใจ๋ เกยมีโจคมีใจ๋ กึ๊ดอะหยังก็หื้อสมความมุ่งมาดปรารถนา มันก็บ่ได้เสียหายอะหยัง เพราะเป๋นเรื่องตี้ญาติโยมผู้ฟังฟังแล้วสบายใจ๋สบายหู แล้วเขาก็จะขอบคุณ แล้วเขาก็จะตอบสวัสดี แล้วเขาก็จะอวยปอนตอบมา ขอหื้อเฮาได้ฮับผลความสวัสดีนั้นตวย แต่ความจริงแล้วนั้น เป๋นเพียงกำ กำอู้ กำเขียน ตี้เยียะหื้อจื้นใจ๋ เยียะหื้อสุขใจ๋สบายใจ๋ ดีกว่าบ่ได้ยินอะหยังเหียเลย แต่ถ้าจะหื้อเถิงความสวัสดีแต๊ๆ เนี่ย เฮาจะต้องปฏิบัติอะ สวัสดีอะ ดีงามก่อ เมาจ๋นปิ๊กบ้านบ่ได้ มันงามวะ บ่งามดอก เมียก็ถ้ากิ๋นข้าวเนาะ ลูกเต้าก็ไห้โง่ๆ สวัสดีปี๋ใหม่อะ มันบ่ดีบ่งามสักกำอะ จะดีจะงามอย่างใด ศรัทธาญาติโยมก็นำพิจารณาอย่างตี้อาตมาว่าเนาะ เฮาหนีธรรมะ มันเลยหลุอะ ธรรมชาติเปิ้นเตือนเฮานะ แต่หื้อเฮาหยุดก่อน ย่อก่อน หยุดก่อน ชะลอก่อน เนี่ย อันมันจะเลยเถิดไป มันจะเกินไปเสียแล้ว นะ ธรรมชาติเปิ้นก็เลยสั่งสอนเหียเลย มนุษย์นี่ อันมันจะเลยเถิดไป มันบ่ดีบ่งามอะ อันมันจะบ่ดีบ่งามกั๋นน่ะ เนาะ ก็ผ่อก่ะ ญาติโยมตังหลาย ข่าวตี้ออกมาเนี่ย แต่ละปี๋ แต่ละปี๋อะ มันบ่ใจ้เรื่องดีงามอะ เข้าดาวน์แต่ละครั้งอะ นุ่งน้อยห่มน้อย ลองมีโลกนี้ก่ะ มันจะไปเต้นวับๆ แวมๆ อะ เนาะ โอ้ สำมะเลเทเมาจะเละเทะกั๋นขนาดไหนบ่ฮู้ หลายปี๋ก่อนน่ะ เมื่อก่อนเป๋นสามเณร อยู่วัดพระธาตุดอยน้อย แล้วก็ไปบิณฑบาตในเมืองเนาะ คนในเมืองนี่เปิ้นนิยมใส่บาตรกั๋น ขึ้นต้นปี๋ใหม่ตี้ประตู๋ต้าแปนักขนาดอะ เฮาก็เณรบ้านนอกบ้านนา เปิ้นจวนไปก็ไปตวยเปิ้นอี้นะ ไปบิณฑบาต คนก็ใส่กั๋นเนาะ ใส่กั๋นนัก ทีนี้ก็เตียวไปก็ไปอ้อมแจ่งหัวลินปู้น แล้วก็เตียวมาแหมรอบ ผ่านร้านต่างๆ แต่ก่อนกฎหมายเปิ้นก็ถ้าบ่รุนแรงเต้าใด ก็เข้ากิ๋นกั๋นยังบ่เลิกเตื้อ ตุ๊เจ้าเปิ้นปอมากุมข้าวอะ ตี 4 เนี่ยก็ คนตี้มาใส่บาตรก็มา คนตี้นั่งกิ๋นก็นั่งกิ๋น เดี๋ยวยืนปั๋นปอนสักกำ ตี๋หอกั๋นหลังหั้นวะ ฝรั่งกับคนไทยก็ล่นออกมาว่า เณรก็แอ่นนะกะ โอ้ โยมเยิมก็แอ่นหมด ก็เอาขวดเหล้าขว้างหัวกั๋น ตี๋หัวกั๋น ล่นมาตังนั้น โอ้ อาตมาก็มาคิดผ่อ โอ้ มีตึงโลกิยะ ตึงโลกุตตระโลนี้เนาะ ถนนสายต้าแปเนี่ยมันถนนสายบุญก็แม่น สายบาปก็แม่นโลนี้เนาะ สายโลกีก็แม่นอี้เนาะ เพราะว่าสุดแถบมันน่ะ เปิ้นเคาน์ดาวน์กั๋นน่ะ ตั้งแต่แปไปเถิงในบาซ่า ถนนต้าแปปะ สุดไปปะ อู้เถิงเมื่อก่อนนะ เดี๋ยวถ้ามีแล้วก็บ่ฮู้ ตั้งหั้นมาอาตมาก็เลยบ่ไป ไปบิณฑบาตในเวียง เมื่อก่อนน่ะ โอ้ เป๋นเกือบจะ 20 ปี๋แล้วกา 20 กว่าปี๋แล้วกา เนาะ เออ เนี่ย ศรัทธาญาติโยมตังหลาย เฮาจะเยียะจาใดหื้อมันดีมันงาม นะ ถ้าเฮาอู้แต่สิ่งตี้ชอบใจ๋ถูกใจ๋ คนฟังก็สบายใจ๋ แต่อาจจะบ่ได้ความสบายใจ๋ต๋ามตี้อู้มาหมดเหมือนก็ได้นะ เยียะจาใด เฮาก็ต้องลองไตร่ตรองพิจารณา เนาะ มีในสูตรสูตรนึ่งเหมือนกั๋น ตี้พระองค์ทรงตรัสไว้ในภัทเทกรัตนสูตร พระองค์ตรัสไว้ชัดเจนว่า อตีตัง นานะวาคะมยะ อตีตัง นาคะวาคะมยะ บ่ควรนึกเถิงเรื่องตี้ล่วงไป โอ้ อาตมานึกไปแล้วนี่ เรื่องตี้ล่วงแล้วจะเป๋นอะหยังก็ต๋าม ก็บ่ถ้าไปใส่ใจ๋ แต่ตี้ยกมาหื้อศรัทธานี่คือเป๋นอุทาหรณ์น่ะ เนาะ เพราะเรื่องตี้ล่วงมาแล้ว ถ้าเฮาไปใส่ใจ๋แล้วก็อาจจะตุ๊กใจ๋ได้ หรือบางทีก็อาจจะไปเป๋นตางกั้นขวางความสวัสดีตี้จะมีจะเกิดขึ้นก็ได้ ฉะนั้นเรื่องตี้ล่วงแล้ว ยิ่งเป๋นเรื่องตี้เขาด่าเขาว่าเฮา ว่าเฮาปี๋แล้วนะเอียะ บ่าเดี่ยวนี้ปอจะสิ้นปี๋ยังจ๋ำอยู่กา นี่ เขาด่าเขาว่าเฮาอย่างใดก็ต๋ามญาติโยม ถ้าเฮาเอาไปกึ๊ด เฮาก็จะกึ๊ดว่า เออ เขาด่า เนาะ เฮาก็ด่าเขาตอบได้ เขาเยียะหื้อเฮา เฮาก็เยียะหื้อเขาได้อี้นะ เฮามีก๋ำลังวังชาตี้จะตอบโต้ นะ มันก็จะเป๋นเรื่องเสียหายไปใหญ่ ฉะนั้นเรื่องตี้ล่วงไปแล้ว อย่าไปใส่ใจ๋ อย่าไปสนใจ๋ นะ เถิงแม้หากจะสนใจ๋ หากจะใส่ใจ๋ มันก็ตึงแก้หยังบ่ได้ เพียงแต่เอามาเป๋นกระจกเงาเนาะ เอามาเป๋นแว่น ส่องว่า เออ ดีกำดี เนาะ เนาะ ญาติโยมตังหลาย นะปฏิกังเข อนาคตัง เรื่องตี้ยังมาบ่เถิง ก็บ่ถ้าไปกึ๊ด เนาะ ถ้าไปนึกว่าจะต้องเป๋นอย่างนั้น จะต้องเป๋นอย่างนี้ เนาะ อย่างเฮาเฮียนหนังสือ ศรัทธาญาติโยมมีลูกมีหลานฮ่ำเฮียนหนังสือ ว่าจะต้องเฮียนจบเหมือนกั๋นหมดกู้คน ลูกหลานเฮานี่จะต้องเอาอย่างเฮานี่ จะต้องได้ปริญญาตรีโท มันก็เป๋นไปบ่ได้นะ บางทีมัน เฮาจะไปคาดคั้นหื้อมันเป๋นอย่างอั้น มันก็เป๋นไปบ่ได้ ก็ต๋ามเรื่องของเขา เนาะ บ่ทำความชั่วอย่างรุนแรง บ่ไปคบเจ้าหมู่เจ้าฝูงตี้มันฮ้อนมันฮ้าย ติดยาเสพติดนี่ก็ยังดีอยู่ แต่ถ้าเขาตั้งใจ๋เฮียนดี ก็หื้อมันเป๋นไปต๋ามความสามารถ ต๋ามสติปัญญาของเขา มันจะเหมือนเดียวกั๋นหมด โอ้ เอาอย่างปี้มึงนี่ก่ะ เอ้ย ก็จะไปว่า มึงฮ้ายเหลือน้องมึงก่อนนะ ก็จะไปว่า เนาะ เขามาหมกอั้นแล้ว เนาะ ศรัทธาญาติโยม อย่างใดนั้นก็หื้อตั้งใจ๋ดีตี้สุด ผลออกมาก็จะปรากฏเองละ ว่าอยู่ในระดับไหน แค่ไหน อย่างใด เนาะ จะไปกึ๊ดสร้างฝันว่าจะต้องเป๋นอย่างนั้น จะต้องเป๋นอย่างนี้ หรือกึ๊ดว่าบ่ากองใหญ่ขึ้นมาก็จะต้องมีบ้านอยู่ จะต้องซื้อรถกี่อันกี่คัน มีก๋านมีงานทำ เฮาจะมีลูกมีหลานว่านอนสอนง่าย เนี่ย จะต้องเป๋นอย่างนั้นอย่างนี้ มันก็บ่ได้เนาะ ต้านผู้ฟังญาติโยม ก็เดี๋ยวจะมาเล่าเรื่องหื้อฟังเนาะ แต่ผ่อเวลาแล้วก็ อู้ไปก็ม่วนไปติ๊กๆ แต่ อยู่ต๋นเดียวก็ว่าไปอย่างอี้เนาะ แต่ถ้าอยู่สองต๋นก็สนทนาก็ไปแหมอย่างนะ เอาละ ญาติโยมท่านตังหลาย ต่อนี้ไปก็ ใผจะอู้จะจ๋าอะหยัง จะสนทนาอะหยังก็ขอเจริญปอน โทรศัพท์เข้ามาแจ้งผลก๋านฮับฟังได้เนาะ ก็งานเข้ากรรมของท่านพระครูกัลยาณปราโมทย์นี่ เปิ้นฝากแจ้งมาว่า เปิ้นงดเนาะ เปิ้นงดหรือว่าเปิ้นยุติแล้วอี้นะ ต๋ามประกาศของหลวงพ่อเจ้าคณะจังหวัดเนาะ ศรัทธาญาติโยมท่านตังหลายก็ บ่ใจ้ว่าอันนี้ก็คือเลื่อนไปก่อน ยังบ่มีก๋ำหนดเตื้อ แต่ตี้ว่าจะมีจะเกิดขึ้นแหม ก็เปิ้นก็บ่มีละ วันพูกวันฮือนี่นะ ตี้วัดม่อนห้วยแก้ว อันนี้ก็แจ้งหื้อทราบ 0998366322 คนบ่ได้ฟังวิทยุก็โทรมาถามติ๊กๆ ท่านบ่จัดรายก๋านกา แสดงว่าเปิ้นบ่เปิดเนาะ บ่เปิดแล้วก็ เปิ้นบ่ติดต๋ามตางออนไลน์อะ วันนี้บ่ได้ออกเฟซบุ๊กก็โทรมาเนี่ย เจริญปอน